올림픽을 앞두고 일본의 못된 형태가 또다시 반복되고 있습니다. 독도 침탈에 대한 의혹을 노골적으로 드러내고 있습니다. 세계 평화와 화합을 이루는 올림픽이라는 장에서조차 올림픽 정신을 망각하고 과거 침략의 망령을 불러내는 그들의 형태에 경악하지 않을 수 없습니다. 독도는 역사적으로도 국제법적으로도 대한민국의 실효지배하는 명백한 우리 영토입니다. 독도에 대한 일본의 도발에 대해 경기도의회는 일본 정부의 독도에 대한 잘못된 야욕을 강력히 규탄하며 도쿄올림픽 지도에서 독도를 즉각 삭제할 것을 강력히 촉구합니다. 감사합니다. 독도가 우리 땅이라는 얘기는 이건 뭐 더 이상 할 얘기가 없을 것 같습니다. 수천 년 동안 독도는 저희 땅이었고 지금도 저희 식구들이 지키고 있습니다. 무엇보다도 이런 문제를 갖고 일으키는 부분은 뭔가 세계적으로 이슈화를 시켜서 뭔가를 뺏으려고 하는 의도, 과거에 전 세계를 침략했듯이 우리나라를 침략했듯이 그런 부분이 아직도 남아있지 않은가 싶습니다. 이제는 거기에 대응하지 말아야 된다고 생각합니다. 우리 스스로가 이제는 강력하게 그 부분에 대해서 일본에 더 이상 끌려다니지 않는 그런 부분이 필요하다고 생각이 듭니다. 다시 한번 이제를 빌어서 이제는 중앙정부만의 한 역할이 아니고 지방정부가 나서서 이제는 우리가 독도의 땅이라는 경도의 특히나 우리 독도 사랑회가 있듯이 이분들을 통해서 저희 전체가 하나가 돼서 독도는 우리 땅이라는 이슈 그리고 이번 올림픽은 하지 않게끔 그래서 더 이상 이슈가 되지 않게끔 하는 부분이 필요하지 않을까 싶습니다. 다시 한번 우리가 독도는 우리 땅이라는 믿음을 다시 한번 새기면서 감사하게 생각합니다. 우리는 일본 정부 잘못된 행태가 더 이상 반복되지 않도록 강력히 경고하고 하기 위해 이렇게 한 자리에 모였습니다. 평창올림픽 때 우리는 평화와 화합의 올림픽 정신을 지키기 위해 일본 정부와 IOC 요구에 대로 독도 표기를 양보한 적이 있습니다. 그러나 일본 정부는 올림픽 정신은 아랑곳없이 하지 않고 오히려 올림픽을 이용하여 독도에 대한 야욕을 국제적으로 드러내고 있습니다. 더 이상 우리는 일본 정부에 휘둘려서는 안 됩니다. 우리 경기도의회는 올림픽 보이콧 등 어느 때보다도 단호하게 대응해야 합니다. 물론 5년 가까이 땀 흘리며 준비한 국가대표 선수들에게는 그 노고에 상응하는 지원이 있어야 할 것입니다. 일본 정부의 잘못된 형태를 강력히 규탄하며 도쿄올림픽 홈페이지 지도에서 독도를 일본 영토로 표기한 것을 즉각 삭제할 것을 강력히 촉구합니다. 경기도의회는 도쿄올림픽 지도에 독도 표기 삭제를 일본 정부에게 강력하게 촉구한다. 경기도의회는 독도에 대한 야욕 중단과 도쿄올림픽 지도의 독도 표시 삭제를 일본 정부에게 강력하게 촉구한다. 또한 정부는 올림픽 보이콧까지 각오하고 일본 정부가 다시는 독도에 대한 야욕을 드러내지 않도록 강력하게 대응할 것을 요구한다. 올림픽 정신은 스포츠에 의한 인간의 완성과 국제 평화의 증진에 있다. 그러나 도쿄올림픽을 준비 중에 있는 일본 정부는 올림픽 정신을 망각하고 독도에 대한 야욕을 드러내면서 분란과 분쟁을 부추기고 있다. 도쿄올림픽 조직위원회가 도쿄올림픽 홈페이지에 독도를 자국의 영토로 표기한 것이다. 이에 대해 우리 정부가 강력하게 항의하자 일본의 가토 관방장관은 다케시마는 일본의 고유한 영토다. 한국 측 주장은 전혀 수용할 수 없다고 기자회견을 통해 밝혔다. 이는 명백한 적반하장의 태도일 뿐이다. 독도는 역사적, 지리적, 국제법 실효적으로 지배하고 있는 엄연한 대한민국의 영토이기 때문이다. 국제올림픽조직위원회도 올림픽 정신에 벗어나는 일본의 만행에 대해 즉각적인 행동에 돌입해야 한다. 지난 2018년 평창올림픽 당시 IOC는
한반도기에 그려진 독도가 국제 분쟁을 야기할 우려가 있다면서 독도의 삭제를 요청했었다. 그럼에도 IOC가 일본의 올림픽 지도에 독도를 표시한 것에 대해 아무런 조치를 취하지 않는 것은 명백한 직무 유기이다. IOC는 지금이라도 당장 일본 정부에게 올림픽 지도에서 독도 표시를 삭제하도록 강제해야 하며 일본 정부가 이행치 않을 때에는 강력한 제재를 부과해야 한다. 경기도의회는 올림픽 지도에서 독도 표시를 삭제할 것을 다시 한번 강력하게 촉구하며 다음과 같이 천명한다. 일본 정부는 즉각 올림픽 지도에서 독도 표시를 삭제하라! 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 삭제하라!